Hi students, today we learn second lesson of class 3, a test of archery. You know what is a test of archery? Tester means test. You all know, you will be writing test, slip test, exams and all. So it is a sort of a test of what? A sport. Archery means it is a sport actually. A shooting sport where we shoot, shooting bow and arrow, especially at a target or at a spot. Shooting on the target where you want to shoot, shooting with a bow and arrow, it is called archery, right? So I would be explaining in the English and Telugu also for you to easily, conveniently understand. So టెస్ట్ అంటే ఒక పరీక్ష, టెస్ట్ లాంటిది ఒక పరీక్ష. ఆర్చరీ అంటే విల్లు బాణాలతో కలిపి గురి చూసి కొట్టడాన్ని ఆర్చరీ అంటారు. సో ఇదేంటి, ఒక గేమ్ లాగా, ఒక టెస్ట్ లాగా. సో ద చాప్టర్ నేమ్ ఏంటి, ఎ టెస్ట్ ఆఫ్ ఆర్చరీ, రైట్? సో నెక్స్ట్ విల్ స్టార్ట్ రీడింగ్ అండ్ వి కీప్ ఆన్ ఎక్స్ప్లెయినింగ్. రీడ్ దిస్ డ్రామా based on event in the Mahabharatam. So idi oka incident, oka ghatana, oka incident which took place in Mahabharat. What is Mahabharat? It is an epic story which happened. You know Ramayana and Mahabharat, these are the two which has happened in the previous centuries or previous past, or you can say history. So this is a book, Mahabharat, which took place. So this is book is about Pandavas and Kauravas. So what all happened, who are Pandavas, who are Kauravas and all. So from this book we are going to take one incident and look into it, what happened. So Mahabharatam anedi oka grantham. So andulo Pandavulu Kauravulu madhya jarigina poratamu sanniveshalu anni kalipi Mahabharatam. Idi oka pedda goppa book. So indulo oka ghatna, oka sannivesham jarigindi, aa sannivesham gurinchi manam nerchukundam. Okay, so next, characters. What do you mean by characters? The names of the person or the person who have played that roles are called characters. So characters ante enti, manushula patradharula perulu, evaraithe andulo natincharo ledo roles play chesaro. Okay, next. So we'll start first one. We'll see who are the persons in this play. So this is a sort of a play. ఇది ఒక నాటకం లాంటిది. సో ఇందులో పాత్రలు పోషించే వాళ్ళు ఎవరెవరు ఉన్నారో చూద్దాం. ద్రోణాచార్య. ద్రోణాచార్య మీన్స్ అ టీచర్ ఆఫ్ పాండవాస్ అండ్ కౌరవాస్ ప్రిన్సెస్. టీచర్ అంటే ఎవరు? గురువు, బోధించేవాళ్ళు. మనకి చదువు బోధించేవాళ్ళు గురువు. టీచర్ మీన్స్ హూ టీచర్స్ అస్. ఎస్ ఆర్ నో? హూ టీచర్స్ ఇస్ కాల్డ్ అ టీచర్. సో ఆఫ్ హోమ్ పాండవాస్. పాండవాస్ మీన్స్ ఫైవ్ పీపుల్ or five persons are called Pandavas. Five means five, panch, aidu. Aidu vyaktula perulu, aidu kaluste Pandavas. Kauravas ante kauravulu. 1000 mandu untaru kada kauravulu. Drona Duryodhana vali tammulu, 1000 tammulu. Princess means king's sons are called princes. King's sons are called princes or Rajkumarulani princes antam. So Pandavalu ante Yudhishtharudu, Arjunudu, Sahadevudu, Bhimudu, Nakuludu. Kauravas are 1000 persons. Duryodhan and his brothers. So we'll be dealing with these people. So now here Dronacharya is the guru of all these people, right? So now Yudhishthir, Bhim, Arjun, Nakul, Sahadev are Pandava princes or Pandava Raju vala Kumarul. Okay? Kumarul, Pandava Kumarul. Next we'll move into the lesson. The Pandava prince and Dronacharya are in the jungle. Pandava Rajkumarulu and Dronacharya guru, his teacher. The five princes and the teacher are in the jungle. Jungle means forest, adivi, adivi lo unnaru. So all the five princes and the teacher are in a jungle. They went to a jungle. This place is at some distance from their school. So ee jungle
వాళ్ళ స్కూల్ నుంచి అంటే పాఠశాల గురుకులాని నుంచి కొంచెం దూరంలో ఉంది. సో హీ సేయింగ్ దట్ ద ప్లేస్ వేర్ దే హ్యావ్ వెంట్ టు ద ఫారెస్ట్ దట్ ప్లేస్ ఇస్ లిటిల్ బిట్ ఫార్ ఫ్రమ్ ద స్కూల్ ఫ్రమ్ దే స్కూల్ వేర్ దే ఆర్ స్టడీంగ్ ఫ్రమ్ దట్ ప్లేస్ దే ఆర్ ఫార్ అవే. ద యంగ్ పాండవాస్ హ్యావ్ దేర్ బోస్ అండ్ యారోస్ విత్ దెమ్. సో ద పాండవాస్ ద యంగ్ పాండవాస్ ఆర్ హ్యావింగ్ గాట్ బోస్ అండ్ యారోస్ మీన్స్ ధనుష్ అండ్ యారోస్ విత్ దెమ్ అంటే విల్లు బాణాలు వాళ్ళ దగ్గర ఉన్నాయి. ద్రోణాచార్య ఈజ్ టాకింగ్ టు దెమ్ అండ్ ద్రోణ వాళ్ళ టీచర్ వాళ్ళతో మాట్లాడుతున్నారు. ఏం మాట్లాడుతున్నారు చూద్దాం. ద్రోణాచార్య యు ఆల్ ఆర్ బ్రేవ్ ప్రిన్స్ ఐ హ్యావ్ టాట్ యూ టు యూజ్ డిఫరెంట్ వెపన్స్ టు షూట్ విత్ ద బో టు రైడ్ హార్స్ అండ్ టు డ్రైవ్ దెమ్ ఐ హ్యావ్ ఆల్సో టాట్ యూ టు ఫైండ్ వెల్ ఇన్ అ వార్. సో యు ఆర్ ఆల్ బ్రేవ్ మీన్స్ యు ఆర్ ఆల్ స్ట్రాంగ్ వెరీ బ్రేవ్ వెరీ స్ట్రాంగ్ ప్రిన్సెస్ మీన్స్ యు ఆర్ వెరీ స్ట్రాంగ్ టు ఫైట్ ఇనఫ్ విత్ ఎనీ వన్. సో గురు ఈజ్ టెలింగ్ దాట్ ద టీచర్ ఈజ్ టెలింగ్ దాట్ హీ హ్యాస్ టాట్ మీన్స్ టీచ్ హీ హ్యాడ్ టీచ్ దెమ్ టు యూస్ డిఫరెంట్ డిఫరెంట్ వెపన్స్ బో యారో షూటింగ్ ఆల్ డిఫరెంట్ టైప్ ఆఫ్ వెపన్స్ వెపన్స్ మీన్స్ ఇన్స్ట్రుమెంట్స్ టు ఫైట్ టు షూట్ విత్ బో టు రైడ్ హార్స్ టు రైడ్ ద హార్స్ టు డ్రైవ్ దెమ్ ఆల్ దిస్ హీ హ్యాడ్ టాట్ ఇన్ ద స్కూల్ హౌ టు ఫైట్ విత్ దెమ్ ఇన్ ద వార్ హౌ టు fight when somebody is coming on to you. So the guru had taught them. He's telling that I have taught you all this. No, so guru em antunaru meerandaru chaala strong dhairyavantulu meekandarki nenu different astralato ela yuddhamlo kelli యుద్ధం చేయాలో అలా నేర్పించాను. బాణం ఎలా కొట్టాలి, అస్త్రాలతో ఎలా ఫైట్ చేయాలి, గుర్రం సవారీ ఎలా చేయాలి, దాని మీద డ్రైవ్ చేయడం ఎలా చేయాలి, ఫైటింగ్ వేరే వాళ్ళతో ఒక యుద్ధంలో ఎలా చేయాలి, అన్నీ నేర్పించాను కదా అని దుర్యోధనుడు చెప్తున్నాడు వాళ్ళ గురు. నెక్స్ట్ భీమా సార్ యూ హ్యావ్ టాట్ మీ టు యూజ్ అ చిప్ టు ఐ కెన్ ఫైట్ విత్ ఎనీ వన్ నౌ. సో భీమా సార్ యూ హ్యావ్ టాట్ మీ టు యూజ్ అ చిప్ టు ఐ కెన్ ఫైట్ విత్ ఎనీ వన్ నౌ. సో భీమా అంటున్నారు సార్ హీస్ టెల్లింగ్ టు హిస్ గురు సార్ యూ హ్యావ్ టాట్ మీ టు యూజ్ చిప్ చిప్ మీన్స్ వాట్ అ నైఫ్ యూజ్డ్ వెపన్ అ వెపన్ విచ్ విల్ బీ పాయింటెడ్ లైక్ అ వెపన్ సో విత్ దాట్ హీ కెన్ ఫైట్ విత్ ఎనీ వన్ హూ కమ్స్ ఇన్ ద వార్. సో భీమా ఏమంటున్నాడు గురువు గారు మీరు మాకు చెప్పారు ఏంటి నాకు చిప్ అనేది కూడా నేర్పించారు. చిప్ అంటే ఒక కత్తిలాగా ఉండేది ఒక అస్త్రం దాంతో ఫైటింగ్ చేయొచ్చు ఎవరు నా ముందుకు వచ్చినా నేను ఫైట్ చేస్తాను నేను చాలా స్ట్రాంగ్ అయిపోయాను అని చెప్తున్నాడు భీమ్. నెక్స్ట్ నకుల్ సార్ వోంట్ యూ టీచర్స్ ఎనీ మోర్ నకుల్ ఇస్ ఆస్కింగ్ సార్ గురు will you not teach us anymore you whatever you wanted to teach today is finished you will not teach us anymore he is asking his teacher you will not teach or what nakul adugutunnadu guru garu ippudu inka meer maake emi cheppara chaduvu ani adugutunnaru dronacharya smiling I will your education has not been completed yet my boy so guru dronacharya guru is smiling means he is keeping a smile on his face and telling I will teach you now. Your education, what I want to teach you is not completed, my boy. I have to teach you more. Your studies have not completed. So we will study. So Dronacharya em antunadu navvukuntu antunaru. Mee chaduvu inka ayipoledu nana. Abbayi inka undi. Nenu cheptanu. Wait. Ani antunaru. Next. Sahadev. That then what else are you going to teach us ippudu sahadevu pandavalalo sahadev adugutunadu ippudu inkem cheptaru maaku ivala emi chadu cheptaru maaku so sahadev is asking now what you will teach us today sir teacher he what will you teach today dronacharya there are many things I want to teach you but today I want to take test to see your skills in archery so Dronacharya is telling the Panch Pandavas that there are many things for you to teach. I have to teach you a lot. So many are there for you to teach today.
teach you, but today I want to take a test. I want to see how much you have learnt. I want to see your skills, how much you have learnt in the sport of archery. So now Gronacharya em antunaru, nenu meeku chaala cheppalanukuntunanu kaani ivvala manam em cheddamu, oka pariksha pedadam, oka test laantidi pedadam, daniki meer entha varaku nerchukunnaro, entha varaku meeku vachindo ఆర్చరీలో అంటే ధనసు స్పోర్ట్లో చూద్దాము. అయితే ఒక టెస్ట్ పెడదాం అందరికీ చూద్దాను అని అంటారు. దెన్ నెక్స్ట్ నకుల్, ఈజ్ ఇట్ డిఫికల్ట్ టెస్ట్ సార్? అయితే నకుల్ అడుగుతున్నాడు, అదేమన్నా కష్టమైన టెస్టా గురుగారు అని అడుగుతున్నాడు. సో నకుల్ ఈజ్ ఆస్కింగ్, ఆర్ యూ కీపింగ్ అ డిఫికల్ట్ టెస్ట్ ఫర్ అస్? డిఫికల్ట్ మీన్స్ వెరీ డిఫికల్ట్, మీన్స్ వెరీ హార్డ్ టెస్ట్ ఆర్ వాట్? ద్రోణాచార్య టీచర్, నో it isn't. So Dronacharya teacher is telling, no, the test is not very hard, it would be easy only. So Dronacharya antunaru, kashtamainde em kaadu, easy de. Sahadev, then all of us will pass. Sahadev malli adugutunadu, ala aithe mem andram pass avutama test lo? So Sahadev is asking that in the test all will pass or not. So we will all pass, is it easy test that we will all pass the test, he is asking. ద్రోణాచార్య, ఐ డోంట్ నో దట్ బట్ ఐ విల్ టెస్ట్ ఆల్ ఆఫ్ యూ. ద్రోణాచార్య గురు ద టీచర్ ఇస్ టెల్లింగ్ దట్ ఐ డోంట్ నో వాట్ ఐఎమ్ గోయింగ్ టు ఆస్క్ ఆర్ వాట్ యూ హ్యావ్ గోయింగ్ టు డూ, బట్ ఐ విల్ ఓన్లీ కీప్ ద టెస్ట్ అండ్ ఐ విల్ టెస్ట్ హౌ మచ్ యూ హ్యావ్ లెర్న్డ్. ఐ విల్ టెస్ట్ ఈచ్ అండ్ ఎవ్రీ వన్, ఒక్కొక్కరిని పిలిచి నేను టెస్ట్ పెడతాను, మీకు ఎంతవరకు వచ్చిందో నేను ఇవాళ మిమ్మల్ని చూస్తాను. నెక్స్ట్ భీమా, what's the test sir? Bhima is asking, what is that test sir which you are going to keep? Bhima adugutunadu, ye pariksha pedutunaru maaku guru garu ani adugutunadu. Dronacharya pointing to a tree, there is a bird in that tree, you must shoot it in the right eye, can you do it? Dronacharya teacher is telling that he is showing some tree, means pointing means he is showing to the tree. Here you can see he is pointing to the tree, there is a bird in that tree, you must shoot it in the right eye. Meeru banam this, you have to shoot with the bow and arrow in its right eye at the target spot, can you do it? He is asking to all the Pandavas, can you shoot at the right eye of the bird which is sitting on the tree? So ద్రోణాచార్య గురువు గారు చెట్టు వైపు చూపించుకుంటూ, అక్కడ ఒక చెట్టు మీద ఒక పక్షి ఉంది, ఆ పక్షిని కుడి కంటులో బాణం వేయాలి, వేయగలుగుతారా అని అడుగుతున్నారు. నెక్స్ట్ ఆల్ మీన్స్ ఆల్ ద ఫైవ్ పాండవాస్ విల్ టెల్ ఎస్ వీ క్యాన్ డూ, ఎవ్రీబడి ఈస్ గివింగ్ ఆన్సర్ టు ద టీచర్ దట్ ఎస్ వీ విల్ డూ. సో అందరు ఐదుగురు పాండవాలు కలిసి మేము చేస్తాము, గురి కొడతాము అని అందరూ చెప్తున్నారు. నెక్స్ట్ ద్రోణాచార్య, very well Yudhishthir, get ready, what are you going to do? So the guru is telling, okay then I will call each and every one, now get ready. So I'll call Yudhishthir first. Yudhishthir, you come and stand here, you get ready with your bow and arrow. Now what are you going to do? What will you do now? You'll hit, what will you do? He's asking. So Dronacharya adugutunadu, sare mari andaru kodta annaru kada, okokarni pilichi నేను పరీక్ష పెడతాను, సో ఒక్కొక్కరు రెడీ అవ్వండి, యుధిష్ఠర్ని పిలిచి రెడీ అవ్వు, నీ ధనసు బాణం పట్టుకో, సో ఇప్పుడు నువ్వేం చేస్తావు అని అడుగుతున్నారు. యుధిష్ఠర్, సార్ ఐఎమ్ గోయింగ్ టు షూట్ ద బర్డ్. సో యుధిష్ఠర్ ఇస్ టెల్లింగ్ దట్ సార్, టీచర్ ఐఎమ్ గోయింగ్ టు షూట్ ద బర్డ్. యుధిష్ఠర్ ఇస్ టెల్లింగ్ దట్ హీ విల్ షూట్ ద బర్డ్, హీ విల్ హిట్ ద బర్డ్. యుధిష్ఠర్ అంటున్నాడు, గురువు గారు నేను పక్షిని గురి చూసి కొడతాను అంటున్నారు. ద్రోణాచార్య, వాట్ డూ యూ సీ? ద్రోణాచార్య ఈజ్ ఆస్కింగ్, వాట్ యు ఆర్ సీయింగ్ ఆన్ దట్ ట్రీ, వాట్ యు ఆర్ ఏబుల్ టు సీ విత్ యువర్ ఐస్, వాట్ యూ కెన్ సీ దేర్? ద్రోణాచార్య అంటున్నారు, ఏం కనిపిస్తుంది నీకు అక్కడ, నీ మైండ్లో ఏం కనిపిస్తుంది, నువ్వేం చూస్తున్నావు? యుధిష్ఠర్, సార్ ఐ సీ యూ, ఐ సీ మై బ్రదర్స్, ఐ సీ దోస్ ట్రీస్ అండ్ ఐ ఆల్సో సీ ద బర్డ్ ఇన్ దట్ ట్రీ.
సో ఏం చూస్తున్నావు అని అడిగినప్పుడు యుధిష్ఠరు, గురువుగారు నేను మిమ్మల్ని చూస్తున్నా, నా తమ్ముళ్ళని చూస్తున్నా, చెట్టును చూస్తున్నా, ఇంకా పక్షి చెట్టు మీద ఉన్న పక్షిని చూస్తున్నాను అని చెప్తున్నాడు. సో వాట్ యుధిష్ఠర్ ఇస్ టెలింగ్ హియర్, టీచర్ ఐఎమ్ ఏబుల్ టు సీ యూ మై బ్రదర్స్, ఐ ఆమ్ ఆల్సో సీ ద ట్రీ అండ్ ఐ కెన్ ఆల్సో సీ ద బర్డ్ ఆన్ ద ట్రీ దేర్. ద్రోణాచార్య, యూ కెనాట్ షూట్ ద బర్డ్, డోంట్ ట్రై బీమ్ ఇట్, ఇట్ ఈస్ యువర్ టర్న్ నౌ, పుట్ ద ఆరో డౌన్ ఆన్ టు యువర్ బో. సో ద్రోణాచార్య, గురు ఇస్ టెల్ దాట్ యుధిష్ఠర్ యూ కెనాట్ షూట్ ద బర్డ్, యూ కెనాట్ షూట్ ద బర్డ్ నౌ, సో పుట్ డౌన్ యువర్ బో అండ్ ఆరో అండ్ డోంట్ ట్రై, డోంట్ అటెంప్ట్ టు ట్రై ఇట్ నౌ, బీమ్ ఇట్ ఈస్ యువర్ టర్న్. సో teacher is telling that Yudhishthir, go to your place, put down your bow and arrow, you cannot shoot now, so beam, you come next. So Dronacharya em cheptunnaru, na em chustunna ani cheppinappudu chettu avanni chustunna ani cheppadu kada, so guru gar antaru nu kottalevu nana pakshini, nuvu try cheyaddu, nu prayasa padaddu, ippudu beam nu vachese nu ready avudu, Yudhishthir ni arrow kinda pettesko ani cheptadu. So Bhima, Bhiman pilustadu, ఐ ఆమ్ రెడీ సార్. సో నువ్వు రెడీగా ఉన్నావా అని అడిగితే గురువుగారు, భీము నేను రెడీగా ఉన్నాను సార్ అని చెప్తాడు. సో వెన్ ద టీచర్ ఈజ్ ఆస్కింగ్ భీమా ఆర్ యూ రెడీ, హీ సేస్ దట్ ఐఎమ్ రెడీ సార్. నెక్స్ట్ ద్రోణాచార్య, వాట్ డూ యూ సీ? ద టీచర్ ఈజ్ అగైన్ ఆస్కింగ్ భీమా, వాట్ ఆర్ యూ ఏబుల్ టు సీ, వాట్ ఆర్ యూ సీయింగ్ దేర్? సో గురువుగారు అడుగుతున్నారు, ఏం కనిపిస్తుంది నీకు అక్కడ, నువ్వు ఏం చూస్తున్నావు అక్కడ? భీమ్, ఐ సీ అ ట్రీ, ద బ్లూ స్కైస్ బిహైండ్ ఇట్, అ బర్డ్ ఆన్ వన్ ఆఫ్ ద branches. So guru, the teacher is asking beam, what are you able to see? So the beam is telling, I see a tree, blue sky behind it, a bird on the branches. So he is able to see one tree, he is able to see the blue sky and he is also able to see the bird on the tree which is sitting on the branches. So గురుగారు అడుగుతున్నారు, ఏం కనిపించింది భీమా నీకు అక్కడ అంటే, నాకు చెట్టు, ఆకాశం, నీల ఆకాశము, దాని వెనుకున్నది, ఇంకా పక్షి చెట్టు మీద కూర్చున్నది, అది కనిపిస్తుంది అని చెప్తాడు. ద్రోణాచార్య, డోంట్ షూట్ నకుల్, గెట్ రెడీ. సో ద టీచర్, గురువు ఇస్ టెల్లింగ్ దాట్ యూ ఆల్సో డోంట్ షూట్, పుట్ యువర్ ఆరో డౌన్, డోంట్ షూట్, ఇంకా కొట్టద్దు నువ్వు, అండ్ హీఈస్ ఆస్కింగ్ నకుల్ టు గెట్ రెడీ. సో నాకు గురుగారు చెప్తున్నారు, నువ్వు కొట్టలేవు నకుల్, నువ్వు రెడీ అవ్వు అని చెప్తున్నాడు. నెక్స్ట్ నకుల్, ఐఎమ్ రెడీ సార్, షెల్ ఐ షూట్? సో ద గురు హ్యాస్ ఆస్క్డ్ నకుల్ టు కమ్. సో నకుల్ ఇస్ టెల్లింగ్, ఐఎమ్ ఆల్సో రెడీ నౌ, షెల్ ఐ షూట్ ఇట్? ద్రోణాచార్య, నో నాట్ ఎట్, ఫస్ట్ ఆన్సర్ మై క్వశ్చన్, వాట్ డూ యూ సీ ఇన్ ఫ్రంట్ ఆఫ్ యూ? సో నాకు గురు ద టీచర్ ఈజ్ ఆస్కింగ్, గురు ద టీచర్ ఇస్ టెల్లింగ్, నకుల్ హాస్ ఆస్క్డ్ నో, ఐఎమ్ రెడీ, షెల్ ఐ షూట్? గురు ఇస్ టెల్లింగ్, నో నో డోంట్ షూట్, ఫస్ట్ ఆన్సర్ మై క్వశ్చన్, వాట్ యు ఆర్ ఏబుల్ టు సీ దేర్, ఫస్ట్ టెల్ మీ వాట్ యు ఆర్ ఏబుల్ టు సీ దేర్, దెన్ వీ విల్ డిసైడ్, ఫస్ట్ టెల్ మీ వాట్ యు ఆర్ ఏబుల్ టు సీ దేర్. సో గురువు అంటున్నాడు, ఇప్పుడే కొట్టద్దు, ఫస్ట్ నువ్వు నా ప్రశ్నకి సమాధానం చెప్పు, నీకు అక్కడ ఏం కనిపిస్తుంది, ఆ తర్వాత చూద్దాము. దెన్ నకుల్ ఇస్ టెల్లింగ్, సార్ ఐ సీ మై బో విత్ అన్ ఆరో ఆన్ ఇట్ అండ్ అ ట్రీ. So Nakul is giving a reply that he is able to see his bow in his arrow and the bird on the tree and the tree. So Nakul em cheptunadu, guru garu nenu na banam danasu inka chettuni chettuni maatrame chustunnanu ani cheptunadu. So next Dronacharya, stop, you won't be able to shoot the bird. Sahadev, put an arrow on to your bow and get ready to shoot the bird. So the guru is telling that even Nakul, you also cannot shoot, so you'll also not able to shoot the bird. So Sahadev, next in the list is Sahadev, so put your arrow onto your bow and get ready to shoot the bird. So he's telling that even Nakul, you can't shoot, so next he is asking Sahadev to be ready to shoot. So gurugaru antaru, aapu Nakulu nu kuda kottalevu, next Sahadev నువ్వు రెడీ అయిపో కొట్టడానికి అని చెప్తారు. నెక్స్ట్ సహదేవ్, ఐ ఆమ్ రెడీ సార్, సహదేవ్ ఇస్ టెల్లింగ్ దాట్ హీఈస్ రెడీ టు షూట్ నౌ. సహదేవ్ ఏం చెప్తున్నాడు, నేను రెడీ అయ్యాను సార్ కొట్టడానికి గురువుగారు అని అంటాడు. ద్రోణాచార్య, కెన్ యూ సీ ద బర్డ్?
द्रोणाचार्य इज आस्किंग कैन यू सी द बर्ड ऑन द ट्री గురుగారు అడుగుతున్నారు ఎవరిని సహదేవ్ని నీకు పక్షి కనిపిస్తుందా చెట్టు మీద సహదేవ్ ఎస్ సర్ ఐ క్యాన్ సీ ఇట్ సహదేవ్ ఆన్సర్ చెప్తున్నాడు ఏమని ఆ నాకు కనిపిస్తుంది పక్షి అని సో వాట్ సహదేవ్ ఇస్ టెల్లింగ్ ఎస్ సర్ ఎస్ టీచర్ ఐ క్యాన్ సీ ద బర్డ్ ఆన్ ద ట్రీ ద్రోణాచార్య వాట్ అదర్ థింగ్స్ క్యాన్ యూ సీ నౌ ద టీచర్ ఈజ్ ఆస్కింగ్ వాట్ ఆల్ యూ క్యాన్ సీ అరౌండింగ్ యూ వాట్ ఆర్ యు ఆర్ ఏబుల్ టు లుక్ యాట్ సో గురుగారు అడుగుతున్నారు నీకు ఇంకేం కనిపిస్తుంది నీ దృష్టి దేని మీద పెట్టావు నీకేం కనిపిస్తుంది సహదేవ్ ఐ క్యాన్ సీ ద ట్రీస్ ఇట్ బ్రాంచెస్ అండ్ లీవ్స్ సో సహదేవ్ ఈజ్ ఆన్సరింగ్ హీ క్యాన్ సీ ద ట్రీస్ ద బ్రాంచెస్ అండ్ ద లీవ్స్ ఆఫ్ ద ట్రీస్ సో సహదేవ్ ఏం చెప్తున్నాడు బదులు ఆన్సర్ గురుగారికి నేను చెట్టు చూస్తున్నాను వాటి శాఖలు చూస్తున్నాను ఇంకా వాటి లీవ్స్ ఆకులు కనిపిస్తున్నాయి నాకు అని చెప్తున్నాడు నెక్స్ట్ ద్రోణాచార్య స్టాప్ సహదేవ్ యు కెనాట్ షూట్ ద బర్డ్ అర్జున్ వేర్ ఆర్ యు సో ద గురు ఈస్ టెలింగ్ దామ్ స్టాప్ సహదేవ్ యు ఆల్సో కెనాట్ షూట్ ద బర్డ్ సో యు విల్ ఆల్సో నాట్ ఏబుల్ టు షూట్ ద బర్డ్ సో అర్జున్ వేర్ ఆర్ యు హీ ఈస్ సర్చింగ్ ఫర్ అర్జున్ వేర్ ఈజ్ హీ బికాస్ ద నెక్స్ట్ లిస్ట్ అర్జున్ ఇస్ దర్ బికాస్ ఆల్ ద అదర్ ఫోర్ హ్యావ్ ఆల్రెడీ డన్ So they are not capable of shooting the bird. So the Guru is asking and searching for Arjuna. So Guru gar adugutunnaru. Sahadevu, aapese nu kuda kottalevu inga pakshini. Arjun kosam vetukutunnadu. Arjun ekkada unnadu. Endukante aidu gurulo nalguru pariksha ayipoyindi. Vallu kottalekapoyaru. Kabatti ippudu Arjunni pilustunnaru. Arjuna, I am here, sir. He is calling Arjuna. So he is saying, I am here, sir. I am ready for it. Then అర్జున్ని పిలిచి అడుగుతారు ఇక్కడికి రా ఎక్కడున్నావు దెన్ హీ సే ఇక్కడే ఉన్నాను గురుగారు అని చెప్తాడు ద్రోణాచార్య ఆర్ యూ రెడీ టు షూట్ దట్ బర్డ్ ద్రోణాచార్య ఈజ్ ఆస్కింగ్ అర్జున ఆర్ యూ రెడీ టు షూట్ ద బర్డ్ హ్యావ్ యూ బాట్ యువర్ బో అండ్ ఆరో అండ్ బీ రెడీ ఆర్ యూ ఏబుల్ టు షూట్ ఇట్ అర్జున అని అడుగుతున్నాడు ఇప్పుడు రెడీగా ఉన్నావా కొట్టడానికి అర్జున ఎస్ సర్ ఎస్ ఐ యామ్ సర్ అర్జున ఏం చెప్తున్నాడు ఎస్ నేను కొట్టడానికి రెడీగా ఉన్నా వాట్ అర్జున ఈస్ టెల్లింగ్ ఎస్ ఐఎమ్ రెడీ హీస్ రెడీ టు షూట్ ద బర్డ్ ద్రోణాచార్య వాట్ క్యాన్ యూ సీ ఇన్ ఫ్రంట్ ఆఫ్ యూ గురూజీ ద టీచర్ ఈజ్ ఆస్కింగ్ అర్జున వాట్ క్యాన్ యూ సీ ఇన్ ఫ్రంట్ ఆఫ్ యూ వాట్ యు ఆర్ ఏబుల్ టు సీ ఇన్ ఫ్రంట్ ఆఫ్ యూ వేర్ యువర్ టార్గెట్ ఈస్ వాట్ యు ఆర్ ఏబుల్ టు సీ విత్ యువర్ ఐస్ నౌ వేర్ యు ఆర్ లుకింగ్ అట్ గురుగారు అడుగుతున్నారు నీకేం కనిపిస్తుంది నీ కళ్ళ ముందు నీకేముంది నీ కళ్ళ ముందు నువ్వేం చూడగలుగుతున్నావు నువ్వేం చూస్తున్నావు చెప్పు నాకు అర్జున ఐ సీ ఓన్లీ ద బర్డ్స్ రైట్ ఐ అర్జున ఇస్ గివింగ్ ద రిప్లై టు ద టీచర్ దాట్ ఈజ్ ఓన్లీ ఏబుల్ టు సీ ద రైట్ ఐ ఆఫ్ ద బర్డ్ సో అర్జున్ చెప్తున్నాడు నాకు పక్షి కుడి కన్ను మాత్రమే కనిపిస్తుంది అని అర్జునుడు గురుగారికి సమాధానం చెప్తున్నాడు ద్రోణాచార్య కాంట్ యూ సీ ఎనీథింగ్ ఎల్స్ నీకు ఇంకేం కనిపించట్లేదా అని గురుగారు అర్జున్ అడుగుతున్నాడు నీకు ఇంకేం కనిపించట్లేదా చుట్టుపక్కల ఏమేమి ఉన్నాయో ద్రోణాచార్య టీచర్ ఈజ్ ఆస్కింగ్ ఆర్ యు నాట్ ఏబుల్ టు సీ వాట్ ఆల్ ఆర్ సరౌండింగ్స్ యూ వాట్ ఈజ్ ఆల్ అరౌండ్ యూ అర్జున నో ఐ కెనాట్ ఐ ఓన్లీ సీ ద బర్డ్స్ రైట్ ఐ వాట్ అర్జున ఈజ్ రిప్లయింగ్ నో ఐఎమ్ నాట్ ఏబుల్ టు సీ ఎనీథింగ్ అరౌండ్ మీ వాట్ ఈస్ హ్యాపెనింగ్ వాట్ ఈస్ మూవింగ్ వాట్ ఆల్ ఈస్ హ్యాపెనింగ్ అరౌండ్ మీ ఐ ఆమ్ ఓన్లీ ఏబుల్ టు సీ ద బర్డ్స్ రైట్ ఐ సో అర్జునుడు చెప్తున్నాడు నాకు చుట్టుపక్కల ఉన్నవేవి కనిపించట్లేదు నేను ఏవి పట్టించుకోవట్లేదు నాకు ఏవి అవసరం లేదు నాకు ఒట్టి పక్షి కుడి కన్ను మాత్రమే కనిపిస్తుంది నా ధ్యాస కుడి కన్ను మీదే ఉంది ద్రోణాచార్య వాట్ కలర్ ఈజ్ ద బర్డ్ టీచర్ ఈజ్ ఆస్కింగ్ వాట్ ఈస్ ద కలర్ ఆఫ్ ద బర్డ్ సో ద్రోణాచార్య టీచర్ అడుగుతున్నాడు గురుగారు అడుగుతున్నారు పక్షి కలర్ ఏంటి పక్షి ఏ రంగులో ఉంది అర్జున ఐ కెనాట్ సీ ద బర్డ్స్ బాడీ సో అర్జున అని అడిగాడు పక్షి ఏ కలర్లో ఉంది అని సో వాట్ అర్జున ఏం చెప్తున్నాడు నాకు తెలీదు సార్ పక్షి కలర్ ఏముందో అది ఎలా ఉందో ఏంటో ఏమో నా కొట్టి దాని కన్ను మీదే ధ్యాస ఉంది సో వాట్ అర్జున ఈస్ టెల్లింగ్ ఇన్ రిప్లై టు వాట్ ఈస్ ద కలర్ ఆఫ్ ద బర్డ్ హీ సేస్ దాట్ ఐ కెనాట్ సీ వాట్ కలర్ ద బర్డ్ బాడీ ఈస్ ఆర్ వాట్ కలర్ ద బర్డ్ ఇస్
Dronacharya. Very good, Arjun. Shoot. So Dronacharya, the guru, is telling that now very good. Now Arjun, shoot. Shoot the right eye. So Guru garu cheptunnaru. Very good. Chala manchidi. Ippudu banam kottu ani antaru. So Arjuna shoots the arrow, hits the bird in the right eye. His brothers Dronacharya claps. So Arjun correct ga guri chusi pakshi kudi kantulo kodtadu. So appudu vaala anna tammullu andaru kalisi Dronacharya andaru kalisi గట్టి క్లాప్స్ కొడతారు అర్జున్కి. ఎందుకంటే కరెక్ట్ గురి చూసి కొట్టాడు కదా అందుక. సో సీ చిల్డ్రన్, ద అర్జున్ షూట్స్ ద బర్డ్స్ రైట్ ఐ విత్ ద కరెక్ట్ టార్గెట్ వేర్ ఇట్ హ్యాస్ టు గో. సో హిస్ బ్రదర్స్ అండ్ ఎల్డర్ బ్రదర్ అండ్ ద యంగర్ బ్రదర్స్ అండ్ హిస్ గురు ద టీచర్ విల్ క్లాప్ హ్యాండ్స్ ఫర్ అర్జున్ బికాస్ హీ హ్యాస్ షూట్ ద కరెక్ట్ పాయింట్. ద్రోణాచార్య టు అర్జునాస్ బ్రదర్స్, learn to look at the mark, then only you will able to hit it. So the teacher will tell at the last to all the members of the Arjun's brothers, all the four, Yudhishthir, Nakul, Sahadev and Bhim, learn, you have to learn to look at the mark, then only you will able to hit it. Look at the point where you have to hit, then only you will able to succeed or do that work, otherwise you will not able to do this. సో పిల్లలు, అర్జున్ వాళ్ళ అన్నకి తమ్ముళ్ళకి గురువుగారు చెప్తున్నారు, మనం ఎక్కడైతే కొట్టాలో, మన గమ్యం ఎక్కడో, మన గోల్ ఎక్కడో, అక్కడ చూసి దాన్ని కొట్టాలి. లేదు అంటే మనం చేయలేము. అంటే మనం ఏ పని అయితే చేస్తున్నామో కరెక్ట్గా దాని మీద మాత్రమే ధ్యాస పెట్టాలి. సో వాట్ ఈస్ ద మారల్ ఆఫ్ ద స్టోరీ? వాట్ ఈస్ ద మారల్ ఆఫ్ ద స్టోరీ? సో when we want to do some work, we have to keep all the concentration on the goal, the target where we want to do, not on the surrounding things or divert our mind to the surrounding or some other things. Only keep your target, your mind on the thing which you have to do. Focus on that, focus on that, then only you will able to do, achieve something, achieve your goal. So ee kathaloni neethi enti? మనం ఏదైతే ఒక పని చేయాలనుకుంటున్నామో మన పూర్తి ధ్యాస ఆ పని మీద మాత్రమే ఉంచాలి. చుట్టుపక్కల వాటికి వేరే దాని మీదకి ధ్యాస మళ్లించద్దు. సో ఫోకస్ చేయాలి. మన ధ్యాస మొత్తం ఆ పని మీద ఫోకస్ చేస్తేనే మనం ఆ పని కంప్లీట్ చేస్తాము. సో మోరల్ ఆఫ్ ద స్టోరీ ఇస్ దాట్ వీ హ్యావ్ లెర్న్డ్ దాట్ టు ఫోకస్, కాన్సన్ట్రేట్ ఆన్ ద గోల్, దెన్ ఓన్లీ యూ కెన్ అచీవ్. దిస్ ఇస్ వాట్ ద్రోణాచార్య వాంటెడ్ టు టెల్ అస్ through this lesson. So please subscribe my channel. Thank you.